చిట్టి, చెర్రీ, పావురము, చిలుక నలుగురు మంచి స్నేహితులు. ప్రతిరోజు కలిసి ఆడుతూ నవ్వుతూ కాలం గడిపేవారు. ఒకరోజు అందరూ కలిసి ఒక చిన్న జామ మొక్కను నాటారు. దానిని ప్రేమగా నీరు పోస్తూ పెంచసాగారు. కొన్ని నెలల్లో మొక్క పెరిగి చెట్టు అయింది. అందమైన పండ్లు కాసింది. పక్షులు, పిల్లలు అంతా వచ్చి వాటిని ఆస్వాదించేవారు. ఒకరోజు పెద్ద గాలివాన వచ్చింది. చెట్టు తట్టుకోలేక నేల కూలింది. చిట్టి బాధపడింది. చెర్రీ దాన్ని ఓదార్చాడు. పావురము, చిలుక కూడా మనసులో బాధపడ్డారు. కానీ స్నేహం వారిని ధైర్యంగా నిలబెట్టింది. వాళ్ళు మళ్ళీ కలిసి కొత్త మొక్కను నాటారు. చెట్టు పోయినా స్నేహం మాత్రం నిలిచిపోయింది.